ఆదివాసీ ఈరోజు తుడుందెబ్బ రాష్ట్ర కమిటీ పిలుపు మేరకు మళ్ళీ స్టేట్లోన మొత్తం 31 జిల్లా కేంద్రాలలో తుడుందెబ్బ ఆధ్వర్యంలో ఈ 6 డిమాండ్స్ల పైన ధర్నా కార్యక్రమం చేపట్టడం జరిగింది. అదేవిధంగా జీవో నంబర్ 3 కూడా ఘోరమైన పరిస్థితుల్లో ఉన్నది. ఇప్పుడు మన వెంకటేశ్వర చెప్పినట్టు అదే తరహాలో ఉన్నది. ఖచ్చితంగా ఏవైతే 6 డిమాండ్లు ఉన్నాయో ఆ 6 డిమాండ్లు నెరవేర్చేదాకా ఖచ్చితంగా మేము ఉద్యమం చేస్తామని ఈ సందర్భంగా తెలియజేస్తున్నాం. జై కుమ్రాంబే, జై కుమ్రాంబే, జై కుమ్రాంబే, జై కుమ్రాంబే. ఏమైంది మధురం సార్? ఈరోజు తుడుందెబ్బ రాష్ట్ర కమిటీ పిలుపు మేరకు జిల్లా కలెక్టర్ కార్యాలయాన్ని ముట్టడి కార్యక్రమం చేయడం జరిగింది. ఎందుకంటే అనాది నుంచి మన భారతదేశానికి మూలవాసులు ఆదివాసులు అని చెప్పి చెప్పుకుంటున్న చరిత్ర. ఈరోజు మూలవాసులు అని చెప్పుకుంటూ నాటి నుంచి నేటి వరకు కూడా ఉద్యమ బాటలు ఆదివాసులు నడుస్తున్నారు తప్ప వాళ్ళకి ఏమైతే హక్కులు ఉన్నాయో అవన్నీ కూడా నీరు కారిపోతాయని చెప్పి మేము ఉద్యమ బాటలు నడవడం జరుగుతుంది. ఇలా ముఖ్యంగా ఏదైతే 76లో కల్పిల్లో లంబడిసిని ఒక జీవో ప్రకారం ఎస్టీ కాదని దాని మీద గత 3 సంవత్సరాల క్రితం మేము పోరాటం చేస్తున్నాం. కానీ నేటి వరకు కూడా ప్రభుత్వం ఎలాంటి చీమ కుట్టినట్టు కూడా లేదు. కాబట్టి ఈ ఉద్యమాన్ని ఈ కరోనా ఉన్న టైంలో కొంత ఇదైంది. తప్పకుండా మేము ఉద్యమాన్ని అది ఏదైతే ఎస్టీ జాబితాలో చట్టబద్ధత లేని లంబడులను ఏదైతే తీసేదాకా కూడా మేము ఉద్యమాన్ని నడిపిస్తామని చెప్పి ఈ సందర్భంగా తెలియజేస్తూ, అలాగే ఇలా ఏదైతే GOMS నంబర్ 3 ఉన్నదో ఏజెన్సీ ప్రాంతంలో 100% ఉద్యోగాలు ఆదివాసులకు ఇవ్వాలనే ఏదైతే జీవో ఉండేనో దాన్ని సుప్రీంకోర్టు 5గురు ధర్మస్థానం దాన్ని కొట్టేయడం, దాని మీద కూడా ఉద్యమాన్ని మరి ఉధృతం చేస్తామని చెప్పి తెలియజేస్తున్నాం. అలాగే ఏవైతే ఆదివాసులు పోడు వ్యవసాయం చేస్తున్నారో వాటికి పట్టాలు ఇవ్వాలని చెప్పి కూడా మా యొక్క డిమాండ్. ఇప్పుడు కాకుండా 40 సంవత్సరాల నుంచి కూడా పోడు వ్యవసాయం చేస్తున్నారు కానీ ఐటీ ద్వారా పట్టాలు ఇస్తామని చెప్పి నేటి వరకు ఉడియాలే. అక్కడ ట్రాక్టర్ నడవనిస్తలేరు. ఇలా అక్కడ పోయి వ్యవసాయం చేద్దామంటే గింట ఫారెస్ట్ వాళ్ళు అడ్డుకుంటున్నారు. కాబట్టి దాని మీద కూడా తప్పకుండా ప్రభుత్వము దాని మీద చర్య తీసుకొని పట్టాలు ఇవ్వాలని చెప్పి మేము తెలియజేస్తున్నాం. అలాగే నాన్ ఏజెన్సీ ఏవైతే ఉన్నాయో నాన్ ఏజెన్సీ గిరిజన గ్రామాలు ఎందుకని అంటే అప్పుడు దొరలు పరిపాలించుకుంటూ ఎక్కడైతే ఉన్నారో దొరలు పెత్తనం నడిపించే పెద్దోళ్ళు వాళ్ళు ఎక్కడైతే ఉన్నారో అక్కడ గిరిజన ఏజెన్సీ అని చెప్పి లేకుండా ప్లేన్గా చేయడం జరిగింది. వాటిని కూడా మళ్ళీ పునః పరీక్షించి తప్పకుండా వాళ్ళు ఏజెన్సీ ప్రాంతాలకు గుర్తించాలని చెప్పి తెలియజేస్తూ, ముఖ్యంగా మళ్ళీ ఒకటి ఏంటంటే ఆదివాసుల భూములు ఎక్కడైతే ఉన్నారో ఏజెన్సీ ప్రాంతాల్లో ఉన్న ఆదివాసులు కావచ్చు, లేకుంటే ప్లేన్లు ఉన్న ఆదివాసులు కావచ్చు, రైతులకు ఏవైతే ఉన్నాయో వ్యవసాయం చేస్తున్న వాళ్ళకి ఐటీడీ ద్వారా 3 ఫేజ్ కరెంటు, ఉచిత కరెంటు అయ్యి వాళ్ళని ఎవరు పట్టించుకుంటలేరు అని చెప్పి మేము ఇన్ని రోజులు అనడం జరిగింది. వాస్తవంగా మా ఆదివాసీ సమాజానికి కూడా ఇలా ప్రతి ఒక్కరు కూడా తెలియదు. కానీ ఏవైతే 12 కుటుంబాలు ఉన్నాయో ఆ కుటుంబాలని ఏదైతే శ్రీకల్చర్ ఇక్కడ ఉన్నదో ఆసిఫాబాద్ దగ్గర అక్కడ 12 కుటుంబాలకు భూమి ఇచ్చి 3 ఎకరాలు భూమి ఇచ్చి దాన్ని కూడా కలెక్టర్ గారు లెవెల్ చేయడం జరిగింది. అలాగే ఇది కాకుండా అక్కడ 6 ఫ్యామిలీలు హాస్టల్ ఏవైతే ఉండేనో వాటిని ఇప్పటిదాకా కూడా వాళ్ళని పట్టిస్తలేరని చెప్పి ఆదివాసీ సంఘాలకు పూర్తి సమాచారం రాలే. కానీ ఏవైతే అక్కడ 6 కుటుంబాలు ఉన్నాయో వాటిని యథావిధిగా ఏదైతే కులం గొంతు ఉందో అక్కడ తీసుకుపోయి వాళ్ళని కూర్చోబెట్టినందుకు కలెక్టర్ గారికి ప్రత్యేకమైన ధన్యవాదాలు ఆదివాసీ సమాజం తెలియజేస్తున్నాం. జీవో నంబర్ 3 తప్పకుండా ఈ ప్రభుత్వాలు రివ్యూ పిటిషన్ వేయకుంటే రాష్ట్ర వ్యాప్తంగా ఆందోళన కార్యక్రమము చేస్తాం తుడుందెబ్బ ఆధ్వర్యంలో తెలియజేస్తూ నాకు ఇచ్చిన అవకాశాన్ని ముగిస్తుంది. జై ఆదివాసీ, జై ఆదివాసీ.